အလုံးပဲမင်္ဂလာပါဒီနေ့သမကျန်းစာအစင်းကြီးနေ့မှာသမကျန်းစာနဲ့ပတ်သက်ပြီးတော့မှခွန်အားယူရွှေနှွေးတင်ပြပြီးတော့မှလွတ်လာရတဲ့အခွင့်ကိုဘုရားရှင်ပြင်ဆင်ပေးတော့ကြောင့်ဘုရားရှင်ရဲ့ကျေးဇူးတော်ကိုချီးမွမ်းပါတယ်ကျွန်တော်အချိန်နာယူကိုဘုရားသခင်လက်ထက်မှာဆက်ကအနန်းပြီးတော့မှဆုတောင်းကြရအောင်အနန္တတကူရှင်နတ်စွာဘုရားသခင်2024ခုနှစ်သမကျမ်းစာနေ့အနေနဲ့အသင်းတော်တွေပူပူကိုးကွယ်ရတဲ့အခွင့်ကိုဘုရားဖျားပေးသောကြောင့်ကျေးဇူးတော်ကိုချီးမွမ်းပါ၏သမကျမ်းစာနေ့အနေနဲ့ပူပူကိုးကွယ်တဲ့အခါမှာလည်းပဲကျွန်တော်ရန်ကုန်မြို့မှာအသင်းတော်အနေနဲ့သမကျမ်းစာနှစ်ပတ်သက်ပြီးတော့မှခွန်အားယူအသက်တာတည်ဆောက်ဖို့ရန်အတွက်ဝင်ငါရသောအခွင့်ကိုဘုရားဖျားပြီးသောကြောင့်ကျေးဇူးတော်ကိုချီးမွမ်းပါ၏ဒီနေ့ဝင်ငါမဲ့နှုတ်ကပတော်ညာကိုလည်းပဲဘုရားဖျားကိုယ်တိုင်သာရှင်းသောဝိညာဉ်တော်အဖြစ်ရှင်းစေ၍ကြွလာအုပ်ဆိုးပါမည်အကြောင်းဆုတောင်းပါ၏ဝင်ငါမဲ့သာကျွန်တော်မျိုးရဲ့နှုတ်ရှားပစောက်ကိုလည်းပဲဘုရားဖျားသည်ပေးစိတ်ပြုတော်မူပါဘုရားဖျားအခွင့်နဲ့ရှားနာပြီးတော့မှဆင်ခြင်ကြမယ်ဓမ္မမိတ်ဆွေများအားလုံးရဲ့အဆက်တောင်ကိုလည်းပဲဝိညာဉ်တော်သည်ရှင်းဆက်ကြွလာ၏အဆိုးကဘေးစိတ်ပြီးတော်မူပါကျွန်တော်အချိန်လာဤသည်ဘုရားဖျား၏ဝိညာဉ်တော်အဆိုးခြင်းအဖြစ်သာလျှင်သာ၍ဝိညာဉ်ရေးရာမှာပူရတိုးဝါခြင်းနှင့်အတူနှုတ်ကပတော်ရဲ့စွန့်အားတကူများတို့သည်ကျွန်တော်ရဲ့အဆက်တာမှာပူ၍ပေါ်လွင်ထင်ရှားဆက်စီဖြစ်စေဖို့ဘုရားဖျားကောင်းကြီးပြီးတော်မူပါအချိန်တိုင်းနဲ့အဆက်တာခန္ဓာစိတ်ဝိညာဉ်ကိုဆက်ကပ်တဲ့အခါအဆက်ရှင်တော်မူသောယေရှုခရစ်တော်ဖျား၏နာမကိုအမိပြု၍ဆက်ကပ်ဆုတောင်းပါ၏မြတ်စွာဘုရားဖျားသခင်အာမင်ဤလမ်းအနေနဲ့သမကျမ်းစာအသင်းကြီးနေ့ဘုလိုပဲသမကျမ်းစာနေ့စတင်ဖြစ်ပေါ်လာပုံအကြောင်းလေးကိုတို့ကြောက်ပြီးတော့မှအနည်းငယ်ဖော်ပြခြင်းပါတယ်ခုနှစ်အပြင်ရတော့ပြင်1800ခရစ်စတ်ဂရီ1800ခုနှစ်မှာစတင်ပြီးတော့မှဖြစ်ပေါ်လာတဲ့အကြောင်းအရာဖြစ်ပါတယ်ဒီသမကျမ်းစာနေ့ကိုစတင်ဖြစ်ပေါ်လာဖို့အရင်းခံကတော့ပြင်စတင်ပြီးတော့မှအကြောင်းအရာကတော့ကျွန်တော်ရဲ့သမီးလေးမေရီဂျုံကနေပြီးတော့မှစတင်လာဖြစ်ပါတယ်ကျွန်တော်စမီရေမီရီဂျုံဟာသူရှင်းနေအရွယ်မှာသမကျန်းစာကိုဖတ်ခြင်းနဲ့သမကျန်းစာကိုဒီရှင်းရင်းပြီးတော့မှခွန်အားယူဖို့ရန်အတွက်စိတ်ဆန္ဒရှိပါတယ်ဘာမှုသူရဲ့မိဘကိုသူပြောတဲ့အခါမှာမိဘကငါတို့စားဖို့စားဖို့အနံ့နိုင်ပဲသမကျန်းစာအိုးကဝယ်ဖို့ညပတ်စာမရှိဘူးဆိုတဲ့အခါကျတော့သမီးလေးဟာတော်တော်လေးကိုစိတ်ပြက်ပါတယ်ဒါမဲ့လို့သူအကျိုးလိုမျော်လင့်ရင်းနဲ့သမချမ်းစာကိုကိုယ်ပိုင်ဖောက်ခြင်းဖောက်ခြင်းရင်းနဲ့သူအသက်ဆယ်နှစ်ပြည့်တဲ့အခါမှာသမချမ်းစာကိုလက်ဝယ်ရရှိဖို့ရန်အတွက်သူစတင်ပြီးတော့မှဆွတ်တောင်းပါတယ်စတင်ဆွဆောင်းရင်းနဲ့တပြိုင်တည်းပဲပတ်စံလည်းပဲဆုပါတယ်သူအသက်ရှင်နေကနေစပြီးတော့မှဆုတောင်းတယ်ပြီးတော့ပတ်စံဆုတယ်ပတ်စံဆုပြီးတဲ့အခါမှာအသက်16နှစ်6နှစ်ကြာမှသမကျမ်းစာအုပ်ဝယ်ဖို့ရန်အတွက်သူပတ်စံဆုလို့ရတယ်လို့ဒီသမိုင်းမှတ်တမ်းမှာဖော်ပြထားပါတယ်အဲ့ဒီချစ်အဲ့ဒီအခဏတော့ဆိုရင်အသင်းတော်တစ်ပါးမကျန်းစာအုပ်ကတုပ်ပဲရှိပါတယ်ကျန်းစာအုပ်ကရှားပါတဲ့ပစ္စည်းတစ်ခုဖြစ်ပါတယ်အသင်းတော်ဒီမှာလူကြီးလူငယ်တွေကျန်းစာဖောက်ခြင်းနဲ့ဆိုတော့ဖခင်เจ้าမှာရှုပြီးတော့မှကျန်းစာကိုပါရောက်ပြီးတော့မှဖောက်ရှုရပါတယ်ဒါမို့ဒီကျန်းစာအုပ်ကိုပက်စဝယ်ဖို့ပက်စရှုပြီးတဲ့အခါမှာတော့မှဝယ်ဖို့ရန်အတွက်အခက်အခဲရှိပါတယ်။တောင်မို့သမသမီးလေးမေရီဂျုံဟာ26မိုင်ဝေးတဲ့အသင်းတော်တစ်ပါး
嘛，咱老欧养哪些的路，就家里看嘛，就抓不一样对冰心嘛的，哎，就抓不一样对冰心来看嘛，抓不一样对，就咱老欧普呗，哑巴的，抓不公家些人气嘛，公家些股，就明了吧的，就蛮难的来看嘛，那些超买回来可以股，最近。小吧嘞，最近小比来看嘛，啊，现在对吧？你现在查，现在查的结果是幺八嘞，幺来看嘛，就毛爸爸呢，现在查个是天命局嘞，比了嘛，你们那毛林嘞看见了，是吧？毛林经济院嘞，哎，你现在给我抓比了嘛？江苏外部吧呗，江苏北上啊，江苏外部还是的。其实这一把的没事吧？说了呗，那些超买可以过公交的，平平板板，开发币了嘛？的发币了嘛？哎，新罗股要把的，啊，新罗要这卡嘛了呗？啊，新罗嘛，将来欧个没事，知道吧？啊，下等下个做不了的，谁咱们家把那的，你要老你了，将来欧啊是。ยาลามาบ้าคุยระบาดเลยเซิงเสียก็สู้ไอ้จุลูพอเปียตัวไอ้ลูเตี้ยเปียเลยกามาไอ้มันเนี่ยล้มลงเซิงออกมาชีเลยลูเนี่ยจังสาวพาสู้จ้องจังสาวพาสู้จ้องพี่ละมาเนี่ยพี่เลยกามาเซิงเสียก็จังสาวอุยยาลาเลยกามาสมิลมิลจงกูตัวจังสาวอุจอุยองบีเลยบาดเลยยองบีพี่เลยกามาจังสาวอุวันดาววันเดียววันตาสันเนี่ยยาสีวิกงยองเนี่ยดินเสียชาวไม้คือยิ่งจะเลยชาวล้านพี่ว่ามาดูตุยเอยว่าตุยเอสินโนกูจะเลยยาสีบาดเนี่ยส่วนไอ้ที่เชื่อเนี่ยไอ้สมิลเนี่ยจะจะพัฒน์เนี่ยสิฉันละปีเดียวเลยอันนี้ท่าชูเลยจังยาเลยก็ฉันเลยชูยาเลยก็ฉันชูพี่ว่ามาเวมุฟ้าบุตรจะเลยไหมเขยเขยดีชีเลยดูเขยเขยดีจ้าเลยมาสู่จังหวะตะอุกูสู่ยาชีเลยค่ะมาวันเดียววันตาสันเนี่ยสู่จังหวะพี่ลูกมาพยายามสกินยาจืดูโลกูชิมามาเลยทีมีเลยพี่เปียกูเซิงเสียก็สี่ปีแล้วค่ะมาทีมีเลยสิฉันละปีปีเลยที่จังหวะพัชเนี่ยสิฉันละปีปีเลยอันนี้ท่าบ่มาจังหวะกูเลือกเวียชีบุเอจเจ้าชายพี่ลูกมาสักการบีรามาอาทุกเดออาบุมามุติบีรามาเอริงาสาบีรามาถึงชาก้าที่อาสินนอกะทางวิชิตเลือดจีริกุแต่เมื่อบีรามาอาสินนอสุรากะโออาพุ่งสีนุ่มทางวิชิตเลือดจีริกุเจียมพิอังบีรามาเอริงาสามาเลสามาจันสันนิสัตย์อาพอพิอาสัตย์บีรามาสามาบีรามาสามาจันสันอันนี้เนี่ยผู้พิจูกเวลิลาจาริสุรากุจารุตุยามาพี่ป่าเองถ้าก็สมาชิกว่านี่พี่ป่าลาบงอาช่างกูเพราะนี่เนี่ยจริงจริงไหมพี่ป่าเองทุกที่เราเชื่อว่าสมาชิกว่าฮะป่านี่ตื่นเลยลูกจังหวะโอเทมาจริงจริงท่าลาบีสี่ป่าเองโอ้สมาชิกว่าอันนี้เนี่ยสมาชิกว่านึกว่าป่าตัวฮะที่ป่านี่อาลาสันตื่นเลยลูกสมาชิกสมาพบญาติเข้ามาสมาชิกสาดีเลยมีกุญแจคู่อันนี้เนี่ยปงเดินปงสามวิโรมาพบญาติเราด้วยมาพี่ป่าเลยนึกว่าป่าดอดีสมาชิกสาจะมาเรานึกว่าป่าดอดีเจ้าหนูเชื่อเชื่อมามีกุญแจที่อยู่เจ้าหนูหลังคีกูลิ้นจีเลยเจ้าหนูรักกันมาอาเสด็จอาเสด็จเชื่อเข้ามาอามองกบาจีล้วนโมนี่แหละกบาจีพี่ป่าเลยทีนี้อาพี่มาเก้ามูดูใจมิวมิวเนี่ยเราเนื้อสีเนี่ยมีอะไรเนี่ยมาเก้ามูดูใจมองไม่นี่แหละอันนี้ท่าหรือสีเนี่ยเนื้อสีเนี่ยมันมีอะไรเนี่ยที่วิญญาณตัวเนี่ยอะไรมีอะไรเนี่ยอามองประโยคอะไรสีป่าเลยแต่ว่าที่มาก็ที่มีกุ้ยรูพบยาได้ค่ะมาจรูญาอมองเทมา
จังหวะเราเล่นลูกยิงเนาะจังหวะมีกว่ากูช่วงปีเรามาจังหวะเราสูบปีเราไปเลยกูเขียนดอกทิ้งเลี้ยงสิมีอยากจะหูอายุน้อยดอกทิ้งจะมีกว่าเนาะมีกว่าจังหวะอายุน้อยช่วงยินดีมีกว่าลีเนจังหวะเราสูบปีเราไปเลยจังหวะเราเงยเงยตรงอ่ะอันนี้ช้าช่วงจังหวะดูเนี่ยจังหวะดีเนี่ยเนี่ยจังหวะอัศจรรย์นึกว่าดอกฮะมีกว่า ก็คู่เพื่อเดี๋ยวลูกจะมาก็พอบยาท้าบาดเลยตามรู้จักรู้เนี่ยนี่สิอาเซต้าชาวล้านเนี่ยขามาแล้วก็ปัจจุบันที่หูโซจะมาจังซาดีอากงโซอามาอามาโอ้พี่บีอาบีโรมากงโซล้านมากงโซล้านโอ้พี่โซล้านกาวโซล้านใจวันจังบุซาดีอามุยามยากูเชื่อมันนี่ก็เกิดขึ้นกัน พอบีอาบีโรมามาก่อนเนี่ยมุยาดีกูช่างช้าหนึ่งบุอามองโลกาจิมาชอบซาเรคามาดีอามองดูกูช่วยคุณบีโรมาอันนี้รู้ยากไปยังจ้ะมีกูอันนี้เนี่ยสมาจังซาอุกูปูพอบีโรมาฮิซาทาราอุจังรู้จุยามาพี่ป่าเนี่ยแต่เมื่อดีเนี่ยจังสมาจังซานี่กูจังรู้ซินซาเรคามาสมาจังซาฮา มีเงินเนี่ยจูเล่ที่นี่พี่นึกก็ปัจจุบันมีเงินเนี่ยจูเล่ลูกแล้วปงพอบีรามาแสดงจูเล่แล้วก็พอบีอาจิเม่พี่ป่าเนี่ยนอกสมาจังซะนึกก็ปัจจุบันฮะปานี่จูเล่ลูกจังหวะเจ้ามาพอบีเอ็คมาสมาจังซะฮะมันเนี่ยจูเล่ลูกพอบีอาท้าวเนี่ยนึกก็ปัจจุบันฮะ มันไม่จรูมันกูจีเลยค่ะมาจรูลาบูมาลาบูกูมันจีละไม่好吧จรูลูอาลาเลยส่วนโอ้ขันลากูอยากยกขันลาอยากลาเลยส่วนเนาะลาบีละว่าเลยมันจีลูลาละเนาะไม่好吧จรูมันจีอาจารย์เจ้าเองมาจรูเนี่ยขันลากูมาป่านนี้ไม่ใช่ด้วยสิ่งเลยป่านนี้ไม่เป็นไม่เป็นอะไร สิ่งเดียวลูกวิจิเอลูกป้าวิจิเอในทางศาสนาบริเนปานี้ดีอาชีพมันเป็นอะไรแต่ฮัสซาดามันเชื่อใจสิ่งเดียวช่วยเราบุมันก็จะรู้จริงๆมันเป็นอะไรอาทิตย์ที่จะรู้เป็นพระเจ้าแม่ช่วยมันจีจ่าเลยมันจีได้กามาจะช่วยเราเมียนาตะคุเบจีได้บ่จะช่วยเราคุลุงบ่มันจีจ่าได้บ่ถ้าพี่เอลี่มันจีได้ก็ โอเคเมียนาตะคุเบจีเอชวนเราเพียงเมียนามาเนาะปามยาดีอเมริกาด้วยปามยาเชื่อมติดเราด้วยสิ่งเดียวช่วยเราบุตาสี่บุญยังจะเป็นพี่ป่าเลยแต่เอามุลุสมาจังซะฮาเลยไหมมันเนี่ยจุเรลุพอบยาเดียกามาจรุเยขานาบายจรุเยสี่บายจรุเยวิญญาณบายกูจรุอามา สิ่งนี้บ่อย่างจ้ะอามาเนี่ยนั่นบ่อย่างจ้ะว่าจงรู้สมาจังซะกูพ่อจีเม่พี่ป่าเลยถึงนี่จงรู้เครื่องด้วยอาเซต้ามาจังซะเนี่ยเนี่ยพับปุยจีบ้าเลยจังซะเนี่ยเนี่ยพับมาเว่จงรู้ยงจีจีเย่สบอดียาเครื่องอาเซต้าอาเซชินจีเย่สบอดียาจงรู้ลูมูปองดูเสียงยีเนี่ยเสียงเนี่ย สมบูรณ์เดียวเพราะฉะนั้นสมัจจันทร์ก็จะรู้เรื่องอะไรค่ะสมัจจันทร์ก็จะรู้จะรู้เรื่องอะไรค่ะมาปีนี้อายุยามาเลยไปป่าเนี่ยเราสาวนี้อายุยามาเลยไปพบจักรทาราสิลูมูปองดีเสียงยี่อายุยามาเลยไปพบจักรทาราสิเนี่ยนับวันจะรู้วิญญาณอายุยามาเลยไปพบจักรทาราสิบ้านเราสมัจจันทร์ก็พักจีอาทิตย์ จงรู้ยังขันนากูบันสัญญาลุงมูปองดีเสียงยี่อภัยมาอันนี้จะอาศัยเจดีกูจงรู้สิ่งนั้นเดวิญญาณอาจิมูอันเนมูเลยเวจงรู้สิ่งนั้นเดจงรู้สิวายยามามังกันเนสิวายสาวุนีกูยัดตีวิโรมาชาพุยแต่เลเวธรรมจันทร์จะมาดีอาทิตย์นึงพอบยาท้าบาลเนตาลุสิเน ดามาลูซิมูดิลูพิโอซิเน่ดิลูมาพิโอซิมูดิลูจันซิซิเน่ย
Hilo, Machan Sin Zibu, Churago, Samachan Zaga, Quick Quick Quing Quing, Popia, Tarau, Tuyama, Tipare. At Samachan La Pamabe, Jore Aneje, Azaje, Losine Aya, Malosine Aya, Sangyame Aya, Sangyame Ayagu, C nine, Mean nine, Two nine ma, Peter Jow, Samachan La Ha, Mane, Dure Lu. Adilu. ปงพอพี่เรามาพอปะทาเราจงรู้ด้วยมาพี่ป่าเนาะจะคู่อารมณ์พี่สมาชิกเราฮะป่านนี้จุดเลยรู้พอปะได้ขามาดีฐานเนี่ยจุดเลยรู้เลยเว้ยปงพอพี่เรามาพอปะทาบ้านเนี่ยทาสุดเลยอย่ามีการรับพี่จงรู้มาจงรู้ว่าเครื่องอัศจรรย์วันนี้จงรู้ว่าลุ่มอัศจรรย์อัศเชิงเยี่ยมมาอันนี้เลย ใช่ป่ะเลยมีนั่นเนี่ยอันนี้เลยมีนั่นเนี่ยอันนี้เลยกูจงรู้ใช่ป่ะเลยจงรู้ลุยนั่นลุยนี่ฮะตัวนี้ยามหูตัวนี้ยาจะใช่หูจะใช่จงรู้ที่จงยาละใช่ป่ะเลยแล้วนึกป่ะตัวฮะตอนนี้ตัวเรารู้ตัวเรื่องขามาถ้าก็ที่จงรู้กูลาบิโรมาไทยไข่พิเศษเมื่อด้วยสองเมื่อสองสามเมื่อนอกเชื่อเมื่อ มาเก่าเนี่ยมุยาที่หัวเราะสารันเย่เลซามุสารันเย่ฟิชามุสารันเย่ดีบริบรมเลยสงสารมุยกูจงรู้ช่างช้าเนี่ยมุยอย่างด้วยจงรู้อย่าพิโรมาไต่หลังเนี่ยมุยอย่างด้วยนึกก็ป่ะตัวที่หัวเราะสมาชิกอ่ะเนี่ยเว้ยจงรู้อย่าพิโรมาไต่ชูยามาพี่ป่าเลย สอดสมาชิกเราฮะฟังสบายเลยสอนได้เลยสุดแล้วนึกด่าสุดเลยอย่างนั้นเลยจงรู้กูลาบิโรมาไต่ไข่ลาเมอยาดีบ่มาจงด่าเนี่ยอย่างเลยบิโรมาคู่กันไต่ไข่ยาดูมิวเว้นึกก็ป่ะตัวเนี่ยจงรู้อย่างเลยบิโรมาไต่ไข่คู่กันยามาพี่ป่าเลยสุดแล้วก็ท่อปลาจีเมพี่ป่าเลยแล้วก็นึกก็ป่ะตัว จะเจอสมาชิกมาเจอมาเจอตัวเองเลยค่ะมาชัดจะมีเราพบปะทาระจงรู้ด้วยยามาพี่ป่าเลยนอกจากมีเราพี่สมาชิกเราฮะสันตุเนี่ยตัวเลยสันตุเนี่ยตัวเลยสุดแล้วก็ที่อามาอามันนี่กูปัญชาบีรามาสี่สี่ปีเด็กละมันเนี่ยอายุกูพี่เป็นนายบุญยันด้วยสันตุเนี่ยจงรู้ปงจันทร์ ซึ่งอย่างนั้นรู้มาจังรู้แบบนี้มาดาบงจันทร์ปัจจุบันปงจันทร์รู้ไม่ช่วยมีพ่อบีรามาสันตุเนี่ยยายบีรามาดีปงพ่อยาวาเลยเกี่ยวกับจำยองรู้จริงแล้วช่วยเลยเว้ยไอ้สังกูมีพ่อบีรามาสันตุเนี่ยยายปงพ่อยาเลยที่ชื่อรู้จริงแล้วช่วยเลยเว้ยที่ชื่อไอ้สังสังบังกูมีพ่อบีรามาสันตุเนี่ย ยาวาเลยสอดสันตุเย่สบอเจ้าก็รับพิงแต่ก็ปงจีนผิวเปลี่ยนจริงกูพอเปลี่ยนจริงไหมพี่ป่าเลยสอดสมาชิกเราก็เลยไปไอ้สบอเจ้าไอ้สบอเจ้าเลยใช่ป่าเลยจงรู้ยงจีรุ่ยยงจีรุ่ยอาศัยจากกูปงพอวิโรมาปงจีนไปเลยไอ้ยาก็พยายามตะเกียบนึกก็ปัจจุบันพี่เดชสุรากูจงรู้ด้วยยามา พี่ป่าเลยแล้วก็สันตุเนี่ยพอปีอะไรเข้ามาสันตุอันนี้เนี่ยจะจงรู้เครื่องอัศจรรย์เรื่องกูปงพอพี่เรามาพิวพิงพี่เลยไอ้ยาฮะนึกก็ป่ะจงเลยพี่เดียวจงรู้นึกก็ป่ะจงกูจงรู้พอปีอะไรเข้ามาปงพอได้เลยรู้จงรู้ตัวอะไรเข้ามาอุมาเช็คกูมีอะไรสั่งแล้วกูจงรู้จีเนาะเช็คกูมีอะไรสั่งแล้วไปเงี้ย อ่ะเป็นไงคนนี้อันนี้จงรู้อ่ะพาร์ทเอกามาชาวราพยาอีเจียรอดีเลยส่งเรียนดีพี่อยู่เลยเสวยยิงกูพี่เป็นตาอีเลยคุณก็สันดูผู้พี่เอกามาสันสังกูมีพ่อมีพ่อพี่ปงพ่อเอกามากูลงยืนเนี่ยปงจันทายาเมจำยองยาเมเนาะดีดีรู้โอ้โมโหเลยเว้ยดังเว็บบอกเนาะดังเว็บยามเมสวัสดีมาจังมากตมาจังซะพยาธิเกี่ยนึกก็ป่ะตัวหาเลย
Tiupin pilih sini, tapi dia aku kopi aja macam apa ni. So cara dia ini dia tu si, seorang ni pilih seorang ni aku, tiupin tak deh. So dia tu ha, seorang ni aku tiupin, pilih tak deh. Ayah, pilih deh. No cara dia ini sesekian no mujiz, hormat ni pilih, melayu mazal zudu aku, lima zeta ini, no sandu, tapi dia aku mana, aku Malay mana juga, lima kita dahulu papiya cahbalan. No apa ni sih ma? Cara papiya ini new beri zatu si, cuma si pilih senyum longu, senyum zeta ini. No dahaga balai. Tiada kini nukup pada dihujo, cuma ka new beri zau papiya jema cahbalan. Cara papiya ini banyak dosi, senyum si pilih nyesigu, senyum zeta ini. Taka sama jenazah, nukapa tu dihujo, tiada, no tiada, sesikan no muzie, niu budisa, no banyak tu lugu, popiari, ta sama jenazah, nukapa tu cede suraku, popiari me cipade, tapi lo kuna nukapa tu ha, sanjunya tule lo popiari ekama, cuma ka lugu di sewinjingu. Tiupin, Beijing, di sesekian orang juga balik, melayu mazal juga, lima jeda cing, senyum longgu, senyum jeda cing, miasiku, senyum jeda cing tu bagu, popiak lagu, jangan lu tuya ma, cipar ni tu lagu, jangan lu tiupiak cima ni, jangan lu nukup pada sama jangan lah, ini tu dia lu. Lah, pokoknya cuba lah. Oh, jika rafin balik jenuh balik, tak sejauh sahing ni jiwa lah. Pokoknya, jemai sebab dia, pokoknya jemai cuba lah. So, nak baca di huzo jine, aset aku sejauh ya. No, nak baca di huzo jine, jadi aset a. Nipu ni dia, hangan ni dia, aset aku jine sejauh begini tu. Jadi asalnya, sahijin, kalau lewe, nunggu pada apa yang dah ni, sejauh sahijin, nanti suraku, jadi tuya ma, apa ni, taka nunggu pada dihujo, ye, apa pelajaran ni, apa ni, no, nunggu pada sama jangan ha, panen tu lelu, apa pelajaran kama, sini le, tu lelu, apa pelajaran cahaya. Sila nukup pada gu lu ye anak gu nyeri le lu kisah ya cuma aji lu popya cawal. Sila nukup pada di gu senyen ye pasu ye nolong tu ye gu ajuakar jauh ye kena gu masih ni le yoga le sepan sayang si le yoga le wni man sayang masih le yoga le. Kalau belakang sini ni, sulap. Jono tuya mah, siapa ni? Tahu tu cuci tu, piain siapa mahu? Jangan apa suka, jangan apa suka. Lepas ni, anak belajar lu, aje lu, tu cuka, aje lu. Siapa yang jijin ya, aji muka mah, lau bila mah, naga pada aku, pa bila mah, suka yang aje, anak jaga aku, nyeri je, lu lepas siapa ni? No, anak ni ni dek aku itu guru, ya dek lulu lepas siapa ni? Tahu lu, nak baca ha? Si demi lulu, jono jangan macam agak lor, adi lu, popya tarik kama. I, ani ni lepas jono tuya dulu, sejauh sejauh sanksi Beijing sebab dia aku popya tarik jono tuya mah, siapa ni? Jono mami jono pami dulu. Tama jangan aku, pompa bila mah popya le ayah ka, sejauh mew si le lu, jono ka, tadi mian le mian me, no sejauh mew si le lu, jono tak miba ni, jono lila miba ni, kamu di ni di tama jangan, ni mah tama jangan ye, tuku tama jangan ha, begitu tu ayah tidak sura aku, tama tapi jadi jangan ani ne. Popiah bilama,
เอ่อวิงาตรงอาไปยิ้มไหมพี่เดชสุรากูอ่าพอเปียยิ้มมาเลยตอนนี้ตมาจังซะกูตมาจังซะดีหูโตนึกก็ปัดโตกูเปียนวิโรมาดาตัดดีอะเนี่ยนอกซ้องแต่ว่าอันนี้เนี่ยจังรู้จีเรียกมาจังรู้ดีย้อนหันติมาเนาะสิ่งที่เราคือการยิ้ม ชาวคริสต์ขันยิ่งอภัยเงี้ยติดกันอยู่หรือมาจงรู้พระเจ้าข้ามาสาวนายเด็กนกปัดดอกสีนกปัดดอกสีพยาธิคืนเนี่ยตุ่ยสีนกปัดดอกสีเลยพยาธิคืนเชิดดอกมุ่ย ชาวนกปัดดอกสีอาศัยอยู่ในพยาธิคืนนี้อตุสีชาวนกปัดดอกสีข้าเสียงดอกอยากดูกูพันยินนอมุ่ยพันยินนอมุ่ยยินนี่กินลูกเนี่ยที่โซอยากจะจงกูมามาชีชาวนกปัดดอกในอาศัยสีชาวอาศัยสีเลยลูโรอีอันเลี้ยพี่ชาวอันเลี้ยสีมาวมาเนี่ยเลี้ยวีมาวมาสีมาขังมีอยู่ไหน ทีมาก็นกปัดโตเนี่ยคริโตนกปัดโตเนี่ยพยาธิคินฮะอตุรูเบ่พี่เด็กชอบนกปัดโตฮะอย่างเราสินใจเนี่ยก็มาดีใจจะบอกอย่างเจ้าชีเรียกมาสมัติสูพยาพี่เด็กลูกจังรู้ดีอย่างมาพี่บ้างชอบอาศัยอุมาก็นกปัดโตสีเลยไอ้นกปัดโตฮะพยาธิคินเนี่ยอตุสีเลยเนาะ แล้วก็ที่นกปัดดอกดีหูโตพยาธิคินพยาธิคินเนี่ยนกจอดช่วยไอ้ยาเราจะรู้จีเรียกมาที่นกปัดดอกกูรอแรงก็พยาธิคินพี่เด๋เนาะพยาธิคินพี่เด๋จังหวะก็พอบใจจริงไหมพี่ปังแต่ไอ้นกปัดดอกเว้ยพันสิ่งเนี่ยเราจะเรียกมาพยาธิคินก็มีรอพยาธิคินอ่ะพันสิ่งเช่นพยาพี่เด๋ชัวร์เราจังรู้ ตัวยามาพี่ป้าเนาะนกปัดดอกสิพันธุ์สิ่งพี่ป้าพี่เด๋ตอนที่นี่ที่นกปัดดอกที่หูโตสมัยเจ้าหน้าพันธุ์สิ่งพี่ป้าพี่เด๋ตอนที่นี่ที่นกปัดดอกที่หูโตสมัยเจ้าหน้าพันธุ์สิ่งพี่ป้าพี่เด๋ช่วยเราบุนะพอบใจจริงไหมพี่ป้าเลยช่วยนกปัดดอกสิอาศัยอยู่ในพยาธิคืนนี้ตุ้ยช่วยนกปัดดอกสิขันนี้เราอยากรู้พันธุ์สิ่งพันธุ์เรา พันธุ์ยีนอมูจีนี่เกิดลุ่ยพิษอ่ะอยากจะโดนกุมารมิชิทูนกปัดตัวนั้นอาเซชีอีแต่ทูนกปัดตัวนั้นอาเซชีทูอาเซดีเลยลุยโรอีอันเลี้ยงกูที่เสียอีแต่ทีนี้จงรู้ว่าอาเซจ้าถ้ากูฟ้ารู้พยากูพอบยาจีเมพี่ป้าฟ้ารู้ยิ่งชุกขึ้นตัวพยากูจ้าพอบยาจีเมพี่ป้าจ้าวจีจงพอบยาจีนั่งก็นกปัดตัว那皮亚子肯撇的，潘金星皮亚撇的，那个巴多哈，法罗也是皮亚啊撇的，那个巴多哈，大新罗魏云龙皮亚撇的，大乌江罗个迷茫丘比罗嘛，阿吉罗空阿尤金梅撇巴的，大江罗月罗个阿塞达真嘛，阿塞达阿塞新的卡嘛。 皮亚子看过，假如过来，没对呀，没米，伢子那边，那个八角菇，怕修剪阿片，米罗皮亚，我西南、闽南、看啥，亚南买的。那个八角菇，怕修剪阿片，巴罗也修皮罗皮亚，我那边西南、闽南、看啥，那亚的阿坤菇，假如。 也是吧，怎么就为那个八角肉，假如怕受新鲜阿片那边发现到蚊蝇的皮肤，假如西南闽南看啥那样的困过，假如也是看啥样嘛，是吧？到底呢那个八角，我假如怕受新鲜阿片，假如没米奶奶，没米鸭的皮子跟哈，有假如米鸭。
马匹巴的，假如能够把照顾，怕修钱阿片，假如热心的农民伢的，打入一宿看到培养过来呗，假如米伢奶妈，假如热心的找农民，农民伢的，有几件的农民伢的，咱先做五年的培养过来呗，能够把照顾，怕修钱阿片阿哩，假如对呀米伢，看啥南亚金皮带是啥个？ 啊，宝贝，姐妹，别怕嘞。当我舅妈个新娃出院，看你这半夜，这个你伢我讲说，进来看嘛，啥无奈，那个巴肚是的，喏，哎，那个巴肚哈，培养的肯定阿多是的，哎，那个巴肚是嘞，培养的肯定最着迷的，哎，那个巴肚是啥无奈培养的肯定阿多是，就那个巴肚是嘞呗。 这嘛个话嘞，看谁能压得过，判定的。喏，这那个把刀，你阿塞细的，做阿塞的嘞，你都一人撇的，做一人的毛毛的人员，毛毛的，没看没有难。做这个呢，假如怕修的，那个把刀，假如那位也修的，那个把刀，啊，撇子肯撇的，把刀一修可以照撇，撇的。 但是我五年了，撇的，潘金莲撇的，阿林呢撇的，文人选择过来那边撇不下去的，那个把刀撇的，说啥个？那破表姐们撇把的，当我叫我变啥样人，那个把刀哈，蛮难丢的，是吧？那个把刀哈，是难难丢的，那个把刀哈。 你没管那丢的，那个把刀哈，三六年丢的，那个把刀哈，四年丢的，那个把刀哈，一年丢的，说的，哎呀哈，啊，皮鞋子看过，包包比了吗？皮鞋子看也撇清，看到皮鞋也撇清，五年老皮鞋也撇清过，啊，包轮天下比了吗？包边你那个，进入对呀吗？ 撇把的，到底呢？怎么讲啥？啊，三斤的嘛，那么讲啥？你嘛，就是用几多的？哦，弄个的，就是这边的没人讲，啊，讲啥就哦，一步，开开开开，开开开开呢，把胃啊的，胃部转那边，不想的，输压的，然后敲你老，不想输压的，啥不啥不，这个。 啊，别想过，如果人手比了嘛，将来就要不，那些敲门可以不？啊，做一遍，做下来，是啥个？哦，对吧？对呀，对呀嘛，对吧？的，如果今天讲的，你妈那个，而且你讲说，什么讲啥？他说，俺们还有别别把的，喏，路人路人嘛，路人路路嘛，什么讲啥？哦，到，西家把的，什么讲啥？哦。 怕这看来怕没怕这看来呗，没怕不过，这兄弟来呗，这看嘛没怕呗呢，再加上嘛，生产的，路来呗西岗西吧来呗，这就来呗，你少些么嘛，等他的路来呗西岗西吧来呗，这个呢，第二个经验，那个把刀，怎么讲啥，我讲说，一根安满呗，讲说，谁谁谁人，比如嘛。 假如阿三家看那个对，假如阿三家三五年对，假如阿三家五年也要对，五点比了嘛，然后阿三家，别阿子看，阿罗罗西多阿三家，别阿子看表面人看人多阿三家，别阿子看七秒钟看人多阿三家呢，出来比了嘛，恐阿有人。 江沙谷怕神经，江沙站来笑，这样子可以保暖谷，天下谁家的拥挤度面偏安多啊？文化军那边那个出发的，这样子可以那个把刀哈，就是说阿三站在，美国林谷林子的，蓝旗谷林子的美国这股。 对，就是那个蓝旗阿三站，在老西面了，没事故。
这秋高照片，啊在，细细泥呀嘞，这些古这秋高照片古些这样的，蓝鸡古少开呀，这秋高那边里头俺在瞧些，蓝鸡古少开呀嘞，反正那边少少，反正那边加加，少蓝的宝马，那个把到底胡到米贵不？切皮乌皮了吗？再打不？再新，小兰不一样对。东阿皮卢兆英的尼工，手把的阿龙哥，不要新，钢筋皮把子。手掌也要。南大的古新，那耍着皮鸭子跟，过了皮鸭子接住了个，去妈妈的。今天什么检查？生意难嘛？什么检查难嘛？什么检查也啊对呗？什么检查也啊难啥了？什么检查也送项目送阿这个面个？就那这屋，假如为俺比了嘛，你来也来啊困个，不着偏，别吧的。没事就叫做啊，事就跑啥，说的该做。假如也，你要信心嘛，老人的故意压你的，他妈讲啥个？啊，包啥也都假如慢慢拍呢，怕累骂累，心情累，他妈讲什么破表的单，来笑嘞，阿有个，啊，再找难几个，少难那丫头啊困个，或者偏白吧没讲，受着嘛咦？假如你是啊再找。就这样的爷爷在嘛，那个把刀给空阿姨嘞，那个把刀给新人嘞，那个把刀的胡子可没了撇，那个把刀的胡子发了撇，那个把刀的胡子翻新到五年了撇来，阿姨知道吗？哎呀，阿龙哥，人生奥秘，走路难比，不能听小人说，阿三咋滴滴。下班一叫，刚一回了木吧，睡着的卡，跟耶稣基督平安那马路阿弥陀耶，睡着的是个阿那马伊，那耍着平安的根。昨晚的睡平安睡着木家着，阿那达的故乡把平安的根伊没打着，这跟耶稣基督平安伊接住了，把现在五年的平安伊没咋样破钱，睡接住。刚一明拉肚子，今天他妈检查你拉筋，他妈检查你嘛，不比哥哥家的，咱们没见到这么这样是掉心的这个，咱们没见到这么呢啥钱的，没啥学问，也你也会，别人别把阿龙宝妈，只要有底气，尽力把去做，阿弥。